తండ్రి నీకు ప్రతిఫలం ఇచ్చును. మత్తయి 6:18. ఈ వాగ్దానము మనందరి కుటుంబంలో నెరవేరాలని ప్రార్థిద్దాం. ప్రార్థన. దేవా, మీకు వందనములు. మాకు ఈ వాగ్దానము దయచేసినందుకు మీకు స్తోత్రములు. మా పనులా ఎందును రాకపోకలే ఎందును మాకు తోడా ఎందును. మీ బిడ్డకి కలిగిన సమస్తము దీవించండి. ఆయుష్ను ఆరోగ్యాన్ని దయచేయండి. మాకు ఏది అవసరమో మేము ముందే ఎరిగిన వాడు కనుక మా అవసరమును తీర్చండి. ప్రతి బిడ్డకి ప్రతిఫలమును ఇవ్వండి. మమ్మల్ని దీవించి రక్షించమని యేసు నామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. మరణాత.